가위바위보 뚝배기 게임을 하는 부부. 남자 주인이 이기자 망설이지 않고 바로 때리는데요. 다시 해보지만 이번에도 남자 주인이 이기는데 여자 주인은 이를 갈고 있는 상황. 세 번째, 드디어 여자 주인이 이기는데요. 그리고 양푼이를 집으려고 하는데 갑자기 옆에 있던 구경꾼 댕댕이가 제지를 하는데요. 끝까지 때리지 못하게 막으며 양푼이를 뺏어가는 댕댕이 녀석. 남자 주인 편인 것 같은데 정말 서운섭섭하겠네요.